హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు 34 డేస్ కంప్లీట్ అయిపోయింది. ఈరోజు ఉదయానికి ఈరోజు 35 డేస్. రేపు సాయంత్రానికి 3 కిలోలు ఫీడ్ కంప్లీట్ అయిపోతుంది. ఓన్ ప్రీ స్టార్టర్ ఫినిషర్ ఫీడ్. రేపు 36 డేస్ అవుతుంది. 36 డేస్కి 3 కిలోలు కంప్లీట్ అయిపోతుంది. యాక్చువల్ వచ్చి ఈరోజు ఉదయం కానీ నిన్న సాయంత్రం కానీ 3 కిలోలు కంప్లీట్ కావాలా. మొన్న ఫుల్ స్ట్రెస్లో ఉండి బర్డ్స్ కొద్దిగా బాగా డిస్టర్బ్ అయితే అయినాయి. ఈరోజు వచ్చి 142 గ్రాములు ఫీడ్ ఇంటేక్ చేశాయి. ఈరోజు పర్వాలేదు, బాగానే ఫీడ్ ఇంటేక్ చేశాయి బర్డ్స్. అండ్ వాటర్ ఇంటేక్ కూడా బాగానే ఉంది. మోర్టాలిటీ 0 ఉంది. మోర్టాలిటీ రేపు సాయంత్రానికి 3 కిలోలు కంప్లీట్ అయిపోతుంది. రేపు 36 డేస్. రేపు వెయిట్ వేస్తే తెలుస్తుంది ఎంత వస్తుంది బాడీ వెయిట్ అనేది. 3 కిలోలు అవుతుంది. మినిమం 2 కిలోలన్నా రావాలి. మళ్ళా ఏం చేస్తుందో ఏం కదా, ఎందుకంటే బర్డ్స్ బాగా డిహైడ్రేషన్ అయిపోయి స్ట్రెస్లో ఉన్నాయి బర్డ్స్. మొన్న సింటెక్స్ పడినప్పటి నుండి బంగారం అట్లా బ్యాచ్ అంతా తలకిందలైపోయింది బ్యాచ్. కానీ మోర్టాలిటీ లేదు చూడండి, అదే మనకి ఫుల్ ప్లస్ పాయింట్ ఇక్కడ. ఈరోజు ఉదయం వీటికి లివర్ టానిక్ ఇచ్చాను, 2 రోజులు మల్టీవిటమిన్స్ ఇచ్చాను. అప్పుడే చూడండి ఇక్కడ పరదాలు ఎండ చూడండి ఎట్లా పడిందో. బయట విపరీతమైన ఎండ పడింది. పొద్దున్న ఉదయం 8 గంటలకే ఎండ వచ్చేసింది. ఈరోజు కూడా బాగానే టెంపరేచర్ ఉంటుంది. ఈరోజు కూడా కొద్దిగా క్లైమేట్ కూడా మనకి టెంపరేచర్ తక్కువై కొద్దిగా క్లైమేట్ బాగుంటే తొందరగా కోలుకోవడానికి అవకాశం ఉంటుండే. కానీ క్లైమేట్ కూడా మనకి అసలు సహకరించలేదు. చూద్దాం ఏమవుతుందో. రేపు 36 డేస్. రేపు సాయంత్రానికి 3 కిలోలు ఫీడ్ కంప్లీట్ అయిపోతుంది. 2 కిలోలు బాడీ వెయిట్ వస్తే మంచి ఎఫ్సిఆర్లో అండ్ మంచి బాగుంటుంది. కానీ రేపు ఏమవుతుందో ఎంత వెయిట్ అయితే రావచ్చో మీరు కూడా కొద్ది కామెంట్స్ చేసి చెప్పండి, చూద్దాం. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఎవరైనా కొత్త ఫార్మర్స్ ఉంటే మన వీడియోస్ని వారు షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఇలాగే వీడియోస్ కంటిన్యూ అప్లోడ్ చేస్తూ ఉంటాను. రేట్ అయితే బాగుంది. హైదరాబాద్ వచ్చి 166 రూపాయలు రేట్ వచ్చింది. అండ్ కర్ణాటక 125, 130 రూపీస్ లిఫ్టింగ్ అవుతుంది. మంచి రేటు. మనవి ఎటువంటి ప్రాబ్లం లేకుండా ఉంటే సాటర్డే లిఫ్ట్ పెట్టేస్తుంటే, రేపు సాటర్డే లిఫ్ట్ పెట్టేస్తుంటే శనివారంకి 2 కిలోలు వచ్చేస్తుండే. కానీ ఏం చేస్తాం, బ్యాచ్ కొద్దిగా డిస్టర్బ్ అయితే కొద్దిగా కాదు బాగానే డిస్టర్బ్ అయింది. చూద్దాం. నిన్న సాయంత్రం మేము 4 బర్డ్స్కి, మీకు అవి బర్డ్స్ కూడా చూపిస్తాను. అదిగోండి ఆ మూల కూర్చునింది కదా, నెత్తిపైన ఇంకేసాం వాటికి 4 బర్డ్స్. అక్కడ ఒకటి ఉంది, ఇక్కడ ఒకటి ఉంది, అదిగో అక్కడ ఒకటి ఉంది. ఈ నా ఏళ్ళ దగ్గర కనపడుతుంది కదా, అక్కడ ఒకటి ఉంది. 4 బర్డ్స్కి అబ్జర్వ్ చేస్తున్నాము బాడీ వెయిట్ ఎంత పెరుగుతుంది అనేది. మొన్న మనకి ఈ బర్డ్స్ డిస్టర్బ్ కాకున్నప్పుడు అయితే ఫీమేల్స్ 80 గ్రాములు వచ్చేటివి, మేల్స్ వచ్చి 100 గ్రాములు పెరిగాయి. అప్పుడు బాగా ఫీడ్ తిని అప్పుడు 138, 140 గ్రాములు తినేది. మనకి బర్డ్స్ డిస్టర్బ్ కాకుండా ముందు రోజు అక్కడ రోజు కూడా బాగా తిన్నాయి. అప్పుడు వచ్చి మేల్స్ 100 గ్రామ్స్ పెరిగినాయి, ఫీమేల్స్ వచ్చి 80 గ్రాములు పెరిగినాయి. కానీ మొన్న జరిగిన దానికి నాకెందుకో ఎక్కడో అనుమానం కొడుతుంది. అందుకోసం 4 బర్డ్స్కి నేను మార్క్ వేసి పెట్టాను. 2 ఫీమేల్స్కి 2 మేల్స్ బర్డ్స్కి మార్క్ వేసి పెట్టాను. అవి ఈరోజు సాయంత్రం 6 గంటలకి తూకం చేస్తాను. నేను సాయంత్రం 6 గంటల నుండి 6 గంటలకి వాటికి మార్క్ వేసి పెట్టాను. ఈరోజు సాయంత్రం 6 గంటలకి వాటిని తూకం వేసి చూస్తాను. బాడీ వెయిట్ ఎట్లా పెరుగుతుంది, ఎంత పెరుగుతుంది అనేది తెలుస్తుంది. మనకి బాడీ వెయిట్ ఏమైనా తక్కువ వస్తుందా? అదే ఫీడ్ అయితే 142 గ్రాములు అయితే తిన్నాయి. బాడీ 142 గ్రాములు తిని ఇప్పుడు అవి ఎంత బాడీ వెయిట్ పెరుగుతున్నాయి అనేది చూద్దాం. చూస్తే ఈరోజు తెలిసిపోతుంది ఎంత బాడీ వెయిట్ వస్తుంది, ఇంకా ఎట్లా పడుతుంది టైం అనేది మనకి ఒక క్యాలిక్యులేషన్ చేయడానికి అయితే వస్తుంది. చూద్దాం ఫార్మర్స్. ఈరోజు సాయంత్రానికి మీకు దాన్ని ఎంత బాడీ వెయిట్ పెరుగుతుంది అనేది నేను వీడియో మీకు అప్లోడ్ చేస్తాను.
అలాగే ఈరోజు ఇంకోటి కూడా మనకి పైన ఫామ్లో సీలింగ్ ఫ్యాన్లు వేసుకోవడం బెస్టా, టేబుల్ ఫ్యాన్స్ పెట్టుకోవడం బెస్ట్ అనేది కూడా వీడియో వస్తుంది చూడండి, దాన్ని కూడా అప్లోడ్ చేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్.